అమ్మ కామాక్షి అమ్మ 7 వారాలు ఏ అడ్డంకి లేకుండా చేయించుకున్నావు. ఇంకా మిగతా వారాలు కూడా ఏ అడ్డంకి లేకుండా చేయిస్తావా తల్లి? చాలు నీ కృతజ్ఞతమ్మా, చాలు నాకు ధన్యవాదాలు తల్లి. 6 శుక్రవారాలు ఏ నిర్విఘ్నం లేకుండా సంతోషంగా నీ పూజను చేయించావు కదా తల్లి. నీకు సంతోషమేనా? నీకు సంతోషమైతే నీ మాలను కింద వేసేసి అమ్మా. శ్రీమాత్రే నమః అమ్మ, శ్రీమాత్రే నమః, శ్రీమాత్రే నమః.